हाय फ्रेंड्स अंदर की नमस्कार वेलकम टू अभ्यासन चैनल मरों का समाचार तो लेटेस्ट अपडेट मरला मैं मुझकोचा क्रोत समाचार लेटेस्ट अपडेट मन की निजाम्स इंस्टीट्यूट आफ मेडिकल साइंसेस यूनिवर्सिटी एस्टाब्लिश्ड अंडर स्टेट ऐक्ट हैदराबाद मन की निजाम्स इंस्टीट्यूट आफ मेडिकल साइंसेस संबंधी तेलंगाणा मरी इकड्च मन की समाचार पारा मेडिकल पीजी डिप्लोमा कोर्स संबंधी वेकेंट सीट्स इंका एवं मिगल वाटन मरोंसारी मरी अडमिशन रिलीज़ मरोंसारी मैं अप्लाई अवसर इच्छा सो एवरना सर पारा मेडिकल पीजी डिप्लोमा कोर्स इंट्रेस्ट वार अप्लाई अवकाश उ अदे विषयानी मुझे तस्कान वीडियो किस्वक फस्ट मैं क्वालिफिकेशन मैं ये विधि अप्लाई चुस्काली मन अद्विंग फीजे विधा उन्नी चूस डीटेल्स क्वालिफिकेशन ఇంకా ఎవరైనా అభ్యాస ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే లేటెస్ట్ అప్డేట్స్ కోసం నోటిఫికేషన్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి ఇక మనం నోటిఫికేషన్ తెలుసుకుందాం చూస్తున్న ఆఫీషియల్ వెబ్‌సైట్ లో ఉన్నట్లయితే రైట్ సైడ్ లో ఇక్కడ బెల్ సింబల్ ని చూడండి మనకి అడ్మిషన్స్ నోటిఫికేషన్ లింక్ అయితే ఉంది ఇది క్లిక్ చేస్తే మనకైతే ఓపెన్ అయిపోతుందండి క్లిక్ చేస్తున్నాను ఇక్కడ మీకు లిస్ట్ ఆఫ్ యాక్టివ్ నోటిఫికేషన్ చూపిస్తున్నారండి ఇక్కడ ప్రాస్పెక్టస్ ఫర్ పీజీ డిప్లొమా వేకెన్సీస్ 2020 అని ఇచ్చారు ఒకటి తర్వాత ఇంకొకటి మనకి री नोटिफिकेशन अडमिशन फॉर पीजी डिप्लोमा 2020 अच्छा नोटिफिकेशन क्लिक ओपन अत मुझे वेकेंट सीट संबंधी लिंक ओपन चुनाव मन के विधा ओपन अंत इकड़ा चूस अडमिशन पीजी डिप्लोमा डन रूम चोट मन की डन क्लिक मन विधा लटर ओपन अफिशियल वेबसाइट अफिशियल चूस निजाम्स इंस्टीट्यूट आफ मेडिकल साइंसेस यूनिवर्सिटी एस्टाब्लिश्ड अंडर स्टेट द एक्ट पंजागुट्ट हैदराबाद ఇక్కడ రీ నోటిఫికేషన్ అనేది మనకి క్లియర్ గా ఇక్కడ చూపిస్తున్నారు డేట్ వచ్చేసి 11/1/2021 కైతే మనకు వచ్చేసింది ఇక్కడ ఫైల్ నంబర్ ఇచ్చారు ఆ తర్వాత మీరు చూడండి ఎలిజిబుల్ క్యాండిడేట్స్ ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా తెలంగాణ స్టేట్ అప్లికెంట్ తెలంగాణ స్టేట్ టు ఫిల్ అంటే మిగిలిన సీట్లన్నీ కూడా తెలంగాణ స్టేట్ నుంచి వేకెంట్ చేస్తామని చెప్పేసి ఇచ్చారు మనకి పారామెడికల్ పోస్ట్ గ్రాడ్యుయేట్ కోర్సెస్ 104 సీట్స్ ఫర్ ద ఇయర్ 2020 ఇక్కడ మనకు ఆఫీషియల్ వెబ్సైట్ కూడా ఇచ్చారండి ఇందులో మీరు చూసినట్లయితే మనకి అన్ని కూడా ఆన్లైన్ లో అప్లై చేసిన తర్వాత మనకు సర్టిఫికెట్స్ అనేవి కూడా जिरास तो मैं सैंड मैं इव्वासुद इकट्ते मन की प्रास्पेक्ट चूसक तरह बै हैंड अटे इन पर्सन आर् बै पोस्टर अंत मन बै पोस्टर पंपु ले बै हैंड अच्छापड़की अड्रस इच्छा असोसिएट डीन अकाडमी टू सैकंड फ्लोर ओल्ड ओपीडी ब्लाक निम्स पंजागुट्ट हैदराबाद 5 लाख 82 तेलंगा बिफोर 5 PM आफ 31/2021 अंड 1/2/2021 रेस्पेक्ट सो एपड़ी चुनाव मन की लास्ट डेटे 1/2/2021 अट्ठी 31/2021 लास्ट डेट पेटर सो जाग्रत चूस मरोंसारी नैक्स्ट मैं चूस इक री नोटिफिकेशन नोटिफिकेशन इक वेकेंसी नोटिफिकेशन इदे मन की विधा ओपन प्रास्पेक्टस इच्छा मन की प्रास्पेक्टस ओपन चुस्कंदा चूदा यह प्रास्पेक्टस चूस निजाम्स इंस्टीट्यूट आफ मेडिकल साइंसेस संबंधी इकड़ा चूस प्रास्पेक्टस टू फिल आफ वेकेंसी परमिशन टू पारा मेडिकल पोस्टल डिप्लोमा कोर्सेस फॉर द ईयर 2020 मन की स्क्रोल डीटेल्स मन की कंटेंट्स इच्छा कंटेंट्स अंटे इंडेक्स इंका मन स्क्रोल अट ए ग्लांस इंपॉर्टेंट डेट्स चूसको वेरी वेरी इंपॉर्टेंट सो मन को ऑफिशियल नोटिफिकेशन 11/1/2021 लास्ट डेट 31/2021 लास्ट डेट फॉर सबमिशन ऑफ एप्लीकेशन हार्ड कॉपी ऑनलाइन 30 हार्ड कॉपी अच्छे खचित 1/2/2021 सब हाल टिकट इश्यू मन की 8/2 एंट्रेंस एग्जाम 10/2/2021 मन मेरिट लिस्ट 12/2021 डेट ऑफ काउंसलिंग 15/2021 डेट ऑफ काउंसलिंग 18/2021 मिगता क्लास डेटर कमेंसमेंट ऑफ क्लास मन की 20/2021 क्लोजर ऑफ एडमिशन्स 27/2021 टाइम इच्छा इवीं जगह चूस मन की स्क्रोल नोटिफिकेशन नंबर ऑफ सीट्स ड्यूरेशन कोर्स एंड एंट्री क्वालिफिकेशन इच्छा नेम ऑफ द कोर्स ड्यूरेशन एंट्री क्वालिफिकेशन सीट्स अंटे पीजी डिप्लोमा इन मेडिकल लैबोरेटरी टेक्नोलॉजी पीजी डिप्लोमा इन एनेस्थेसिया टेक्नोलॉजी कोई टू इयर अभी टू इयर्स तरह पीजी डिप्लोमा इन कार्डियोवास्कुलर टेक्नोलॉजी डायलिसिस टेक्नोलॉजी एमर्जेंसी मेडिकल टेक्नोलॉजी डिप्लोमा इन न्यूक्लियर मेडिसिन टेक्नोलॉजी रेडिएशन थेरेपी टेक्नोलॉजी रेडियोग्राफी एंड इमेजिंग टेक्नोलॉजी रेस्पिरेटरी थेरेपी टेक्नोलॉजी ट्रांसफ्यूशन मेडिसिन टेक्नोलॉजी इवीं टू इयर्स उन्नी चूस मन की वेकेंसी सीट्स लास्ट कॉल में इच्छा
ఇక్కడ నేఫ్ ది కోర్సు డ్యూరేషన్ ఎంట్రీ క్వాలిఫికేషన్ సీట్స్ ఇచ్చారు కదండి సీట్స్ ఇక్కడ మీకు ఎన్ని వేకెన్సీ ఉన్నాయి ఇక్కడ చూపిస్తున్నా టోటల్ 104 సీట్స్ వేకెన్సీ అయితే ఉన్నాయి మనకి క్వాలిఫికేషన్ అన్నిటి కూడా బీఎస్సీ బ్యాచిలర్ ఆఫ్ సైన్స్ ఖచ్చితంగా డిగ్రీ ఉండాల్సి ఉంటుంది ఎనీ సైన్స్ సబ్జెక్ట్ లైఫ్ సైన్స్ అని ఇచ్చారు లైఫ్ సైన్స్ ఉన్నా పర్లేదు సైన్స్ ఉన్నా పర్లేదు అయితే అప్పుడు బీఎస్సీ ఉంటే అప్లై చేసుకోవచ్చండి సో ఇదండి ఇక మనకి ఇంకా ఇక్కడ చూసినట్లయితే మీకు ఇక్కడ ఏదైతే మినిమం ఖచ్చితంగా 20 ఇయర్స్ ఉండాల్సి ఉంటుంది మరి 30 ఇయర్స్ కంటే తక్కువ ఉండాలి ఇక్కడ రిజర్వేషన్స్ అయితే మనకి కామన్ గా యాజ్ పర్ గవర్నమెంట్ ఆఫ్ ఇండియా ప్రకారం ఉంటున్నాయి ఇక్కడ లోకల్ ఏరియా నాన్ లోకల్ చూసుకోండి ఒకసారి అప్లికేషన్ ప్రొసీజర్ అయితే ఖచ్చితంగా ఆన్లైన్ అప్లై చేయాల్సి ఉంటుంది ఇక్కడ మనకి ఫీజ్ అయితే 700 రూపీస్ అయితే ఉందండి ఒకసారి జాగ్రత్తగా చూసుకోండి అప్లై చేసేటప్పుడు ముందుగా అన్ని చదువుకున్న తర్వాతే మీకు పూర్తిగా ఓకే అనిపిస్తేనే చేయండి ఇక్కడ మనకి బయాలజికల్ సైన్సెస్ ఫిజికల్ సైన్సెస్ కమ్యూనిటీ బయోస్టాటిక్ కంప్యూటర్ సైన్స్ జనరల్ నాలెడ్జ్ ఇంగ్లీష్ మొత్తం కూడా మనకు 60 మార్కులకు ఉంటుంది సో ఎగ్జామ్ మిగతా అది చూసుకోవచ్చు సో ఇవన్నీ కూడా చూసుకోండి నేను మీకు ఆన్లైన్ అప్లికేషన్ లింక్ చూపిస్తున్నాను ఇక్కడ అప్లై ఆన్లైన్ ఉంది కానీ క్లిక్ చేస్తే ఓపెన్ అయిపోతుందండి మనకి ఈ అప్లై ఆన్లైన్ లో చూసినట్టు లాగిన్ ఇచ్చారు అంటే మనం ఆల్రెడీ లాగిన్ అయి ఉంటే కనుక అప్లికేషన్ నెంబర్ పాస్వర్డ్ కనిపిస్తున్న క్యాప్చర్ లాగిన్ అవ్వచ్చు సో ఫస్ట్ టైం అప్లై చేయాలి ఖచ్చితంగా ఇక్కడ రిజిస్టర్ చేసినప్పుడు అని చెప్పి క్లిక్ చేస్తే ఓపెన్ అయిపోతుందండి నేను క్లిక్ చేస్తున్నాను ఇది ఇక్కడ మీరు చూసినట్లయితే అడ్వర్టైజ్మెంట్ నెంబర్ సెర్చ్ చేసుకోవాల్సి ఉంటుంది అడ్వర్టైజ్మెంట్ ఇక్కడ మీకు ఇంతకుముందు ఇక్కడ మనకు ఉంటుంది నోటిఫికేషన్ లో జాగ్రత్తగా చూసినట్లయితే మీరు ఇక్కడ ఇది మనకు అడ్వర్టైజ్మెంట్ నెంబర్ చూసినట్లయితే ఉంటుంది ఇది సో ఇక్కడ మీరు అడ్వర్టైజ్మెంట్ నెంబర్ సెర్చ్ చేసుకోవాలి ఆ తర్వాత అడ్వర్టైజ్మెంట్ డేటు పోస్ట్ నేము తర్వాత సాల్యుయేషన్ అంటే డాక్టరా మిస్సా మిస్సెస్ అని చెప్పి ఇవ్వాల్సి ఉంటుంది శ్రీమతి అనేది నేమ్ ఇవ్వాల్సి ఉంటుంది డేట్ ఆఫ్ బర్త్ 10th క్లాస్లో ఏ విధంగా ఉందో ఆ విధంగా ఇవ్వాల్సి ఉంటుంది డేటు మంత్ ఇయర్ మొబైల్ నెంబరు కన్ఫర్మ్ మొబైల్ నెంబరు ఈమెయిల్ ఐడి కన్ఫర్మ్ ఈమెయిల్ ఐడి సోషల్ స్టాటస్ ఎస్సీ ఎస్టీ బీసీ అని ఇవ్వాల్సి ఉంటుంది ఆ తర్వాత క్యాప్చర్ ఏదైతే ఉందో ఈ క్యాప్చర్ని ఎంటర్ చేసి రిజిస్టర్ అంటే మనకి రిజిస్టర్ అయిపోతుందండి మనకు ఏదైతే రిజిస్ట్రేషన్ చేసుకున్న తర్వాత మనం ఈ డీటెయిల్స్ అన్ని కూడా 10th క్లాస్ ఇవ్వాల్సి ఉంటుంది రిజిస్ట్రేషన్ చేసుకున్న తర్వాత మనం మళ్ళీ ఈ లాగిన్ ఆప్షన్లోకి వచ్చేసి అప్లికేషన్ నెంబర్ మొబైల్కి కానీ ఈమెయిల్ ఐడికి వస్తుంది కాబట్టి మనం అప్లికేషన్ నెంబర్తో పాటు పాస్వర్డ్ ఎంటర్ చేసి క్యాప్చర్ ఎంటర్ చేసి లాగిన్ అంటే మనకి లాగిన్ అవుతుంది ఆ తర్వాత అన్ని డీటెయిల్స్ ఇచ్చి మనం ఫిల్ చేయాల్సి ఉంటుంది అప్లికేషన్ ఫాము సో ప్రతి ఒక్కరు షేర్ చేయండి ఫార్వర్డ్ చేయండి మీకు నచ్చితే మీరు లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి సబ్స్క్రైబ్ చేయండి డిస్క్రిప్షన్లో అన్ని లింక్స్ అందుబాటులో ఉంటాయి క్లిక్ చేస్తే ఓపెన్ అవుతాయి థ్యాంక్ యూ సో మచ్